हाई फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, प्रजेंट मैं अच्छे रामपल्ली उन्ना इक चूस्त विला अच्छे अम्मा फ्रेंड्स। तो विला वे मन की 167 स्क्वेयर यार्ड्स दिन मुझे रोड मन की 30 फीट रोड फ्रेंड्स। तो विला मुझे रोड सो विलास मन की ईस्ट एंड वेस्ट फेस अवेलेबल उन्नाई। सो इक मन की पूल मोकल अभी पेटा की स्पेस इच्छा सैड चूड़ा चाल स्पेस मन की मुझे। सो मेन मेन एंट्रेंस फ्रेंड्स मैडम इन पारकिंग एरिया वच्चा। सो मैं टोटल वे पारकिंग एरिया फ्रेंड्स अटे फाइनल वर्क नाउस अटे मन टाइल्स अभी कम वर्क ना टाइल्स पेंटिंग वर्क। सो इत पैन फाल सीलिंग अन्ट इधे संपेरिया फ्रेंड्स मन की इकड़ चूड़ो 3 फीट स्पेस मन की। सो मन की बोर पाइंट चवर उ अभी चूपा फ्रेंड्स। सो मन की मेन एंट्रेंस इकड़ डोर इच्छा। सो इधे बोर पाइंट फ्रेंड्स मन हाउस बैक साइड 3 फीट स्पेस इच्छा अटे वास्तु प्रकार मन की हाउस की अन्नी सैड मन की स्पेस इच्छा 3 फीट 3 फीट आधा। सो मैं तिगे मैं एंट्रेंस वच्चा इन चूसते पारकिंग एरिया फ्रेंड्स इधे। सो मेन डोर अच्छे टेकवुड डोर अच्छे वस्तु फ्रेंड्स। सो टॉम कंप्लीट टाइल्स यूजा टू बोथ साइड मन की डोर की रोड वेपला। सो मेन एंट्रेंस उन्म फ्रेंड्स इपू हालांक एंटर आया। सो फ्रेंड्स पैन चूं कदा फॉल सीलिंग हाल फॉल सीलिंग फ्रेंड्स टोटल मन की हाल चूड़ा मन पारकिंग एरिया हाल अभी मन चला स्पेसियस उन्यान अटे 167 स्क्वेयर यार्ड का बट्टी। सो आधा बिल्डिंग से जरिए सो मन की स्पेसबल चला स्पेस मन की। सो मन की 2 बेड्रूम्स वस्ताए। सो अभी चूंता तरवा मन की इक किचन अभी विधा चूदा फ्रेंड्स। मन की डोर अच्छा सो ईस्ट अंड वेस्ट 2 फेस तो मन विलास अवेलबल होना फ्रेंड्स। सो मन की पूजा गई फ्रेंड्स इकड़ा। सो इधे मन पूजा गई इक मन की चूस्ना फ्रेंड्स इक कैनवास सिंक मन वस्तु इकड़ा डोर अच्छा चूं तरह इन किचन अच्छे चूदा किचन एंटर आया फ्रेंड्स। इधे किचन ओपन किचन अत मन की किचन टाइल्स चूड्स वुड टाइल्स इच्छा मन की। सो इक मन को रैक्स इच्छा अंत स्पेस को चला स्पेस उ किचन सैड डोर चपेगा फ्रेंड्स इधे डोर वे। सो इक किटी वस्तु दौर इक डोर वस्तु अंत मन की इंदा बोर पाइंट चूसा फ्रेंड्स आ एरिया अन्ट बैक सैड उ। सो ईस्ट फेस डोर मन मेन डोर उ दा तो मन की किचन बैक सैड डोर। सो मिडिल डोर अच्छा हाल की मन की पैन फॉल सीलिंग चूस फ्रेंड्स अभी किचन फॉल सीलिंग फ्रेंड्स अभी। सो मन किचन तिरी एरिया वा फ्रेंड्स। फ्रेंड्स मैं बेड्रूम एंटर आया पैन फॉल सीलिंग इक चूड़ी रैक्स मन की अंत स्पेस मन की अटे आधा स्टोरेज को स्पेस मन की सपरेट इच्छा अटैच वाश्रूम अत फ्रेंड्स इधे अटैच वाश्रूम। सो इक स्टोरेज एरिया पैन फ्रेंड्स नेक्स्ट बेड्रूम एंटर आया इधे चिल्ल बेड्रूम इधी। सो इध पैन फॉल सीलिंग फ्रेंड्स इधर चूसे चिल्ल बेड्रूम फॉल सीलिंग इंक अटैच वाश्रूम इच्छा फ्रेंड्स मन की अटैच वाश्रूम इधी। सो अभी चूदा
సో ఫ్రెండ్స్ మనం టూ బెడ్రూమ్స్ చూసాక కిందికి అయితే వచ్చాం. సో పైన ఏ విధంగా ఉందనేది పైన కూడా చూద్దాం ఫ్రెండ్స్ మనం. సో ఫ్రెండ్స్ ఫస్ట్ టైం అయితే ఎవరైతే మన ఛానల్ కనుక విజిట్ చేసినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. సో మనం బాల్కనీ ఏరియాలో అయితే ఉన్నాం ఫ్రెండ్స్, ఫస్ట్ ఫ్లోర్లో ఇక్కడ ఫాల్ సీలింగ్ వరకు అయితే నడుస్తుంది మనకి. సో మనం ఇక్కడ ఒక డోర్ చూసినాం కదా ఫ్రెండ్స్, ఇది మనకి కిచెన్ సైడ్ అయితే వస్తుంది. సో అది లోపల కూడా చూపిస్తాను నేను. సో మనకి మెయిన్ డోర్ కూడా ఇక్కడ కూడా సేమ్ కింద ఇచ్చినట్టే పైన కూడా టైల్స్ అయితే అప్ టు టాప్ వరకు అయితే టైల్స్ అయితే యూజ్ చేశాడు డోర్ కి బి సైడ్ లో కంప్లీట్ గా. సో ఇది కూడా మనకి మెయిన్ డోర్ వచ్చేసి టేక్ వుడ్ డోర్ అయితే వస్తుంది మనకి. సో ఇప్పుడైతే మనం హాల్లోకి అయితే ఎంటర్ అయ్యాం ఫ్రెండ్స్. ఇది మనకి టోటల్ గా హాల్, ఇది పైన ఫాల్ సీలింగ్ మీరు చూస్తున్నారు కదా, ఇది హాల్లో ఫాల్ సీలింగ్. ఇది అంటే మనకి కలర్ కూడా చాలా సింపుల్ కలర్ అయితే తీసుకున్నారు ఫ్రెండ్స్, చాలా సింపుల్ గా సూపర్ గా అయితే ఉంది. సో నీట్ ఫినిషింగ్ అయితే మనకు కంప్లీట్ అయిన తర్వాత నీట్ ఫినిషింగ్ తో చూస్తే మీకు లుక్ కూడా అదిరిపోద్ది అనమాట. సో మనకు ఫైనలైజ్ వర్క్ ఉంది కాబట్టి సో ఈ మనకి ఇదంతా కొంచెం డిస్టర్బెన్స్ గా ఇట్లా అనిపిస్తుంది. సో మీకు కంప్లీట్ అయిన తర్వాత చాలా సూపర్ గా అయితే ఉంటుంది ఫ్రెండ్స్. సో ఇది వచ్చేసి మనకి డైనింగ్ ఏరియా ఫ్రెండ్స్, ఇది ఇది పైన ఫాల్ సీలింగ్. ఇది సో మనకి ప్రజెంట్ ఈస్ట్ అండ్ వెస్ట్ టూ ఫేస్ లో ఈ విలాస్ అయితే ఉన్నాయి ఫ్రెండ్స్. అది కాకుండా మనకి ఇంకా ఫోర్ ప్లాట్స్ అయితే అవైలబుల్ లో ఉన్నాయి అనమాట, అంటే 161 స్క్వేర్ యార్డ్స్ నాలుగు ప్లాట్స్ అయితే ఉన్నాయి. సో ఇవి కాకుండా మనకు ఇంకా మీరు ఎక్స్ట్రా కావాలనుకున్నా నెక్స్ట్ అంటే మీ ఓన్ గా ఏదైనా ఐడియాతో మీరు బిల్డ్ చేయించుకోవాలనుకున్నా కూడా ఆ స్పేస్ అయితే ఉందనమాట. దానిలో కూడా మీకు ఈ బిల్డ్ చేసిస్తారు ఫ్రెండ్స్, అంటే కట్టిస్తారు. మీరు ఏ విధంగా కావాలనుకున్నా ఆ ప్లాన్ ప్రకారం అయితే కట్టిస్తారు ఫ్రెండ్స్. నాకు దానికి సంబంధించిన ప్లాట్ ప్లస్ వెస్ట్ ఫేస్ కూడా మీకు అలా వీడియోలో అయితే పెడతాను. ఇక్కడ మనం కిచెన్లోకి అయితే వచ్చాం ఫ్రెండ్స్, ఇది కిచెన్ ఏరియా. ఇక్కడ మనకు హ్యాండ్ వాష్ సింక్ అయితే వస్తుంది ఫ్రెండ్స్. ఇక్కడ ఇక్కడ కూడా మనకి టూ బెడ్రూమ్స్ అయితే ఉన్నాయి, ఒక వాష్రూమ్ అయితే ఉంది, అది కూడా చూద్దాం. ఇది వచ్చేసి కామన్ వాష్రూమ్ ఫ్రెండ్స్, ఇది మీరు చూస్తున్నారు కదా. ఇది టైల్స్ కూడా డిఫరెంట్ డిఫరెంట్ టైల్స్ అయితే వాడారు ఫ్రెండ్స్. అక్కడ ఇక్కడ కూడా ఈ యొక్క వాష్రూమ్లలో వేరే విధంగా వాడారు అనమాట, కింద మనకి పైన కూడా. సో మనం మాస్టర్ బెడ్రూమ్లోకి అయితే ఎంటర్ అయ్యాం ఫ్రెండ్స్. ఇది మన టోటల్గా మనకి మాస్టర్ బెడ్రూమ్, ఇది పైన ఫాల్ సీలింగ్ మీరు చూస్తారు కదా, ఇది పైన ఫాల్ సీలింగ్ అనమాట. సో ఫ్రెండ్స్ ఈ వీడియోకి సంబంధించిన డౌట్స్ ఉంటాయి కింద డిస్క్రిప్షన్లో అయితే ఇస్తాం ఫ్రెండ్స్, కింద డిస్క్రిప్షన్ కూడా ఒకసారి చెక్ చేసుకోండి. సో వీడియో కూడా మీరు ఒకసారి కంప్లీట్గా చివరి వరకు చూడండి ఫ్రెండ్స్, మీకు అర్థమవుతుంది ఏ విధంగా ఉంది హౌస్ అనేది. సో దీనికి అటాచ్ వాష్రూమ్ అయితే ఇచ్చారు ఫ్రెండ్స్, మనకి అటాచ్ వాష్రూమ్ అయితే ఉంది. సో ఇది వచ్చేసి అటాచ్ వాష్రూమ్, పైన కూడా ఒక విండో అయితే ఇచ్చారు మనకి వాష్రూమ్లో. ఇక్కడ కూడా మనకి స్టోరేజ్ ఏరియా అయితే ఉంది, పైన మీరు చూస్తారు కదా అది స్టోరేజ్ ఏరియా. ఇప్పుడైతే మనం చిల్డ్రన్ బెడ్రూమ్లోకి అయితే ఎంటర్ అయ్యాము. ఇది పైన ఫాల్ సీలింగ్, ఇది మీరు చూసేది చిల్డ్రన్ బెడ్రూమ్లో ఫాల్ సీలింగ్ అనమాట. ఇది కాకుండా ఇంకా బెస్ట్ ఫేస్ హౌస్, దాంతోపాటు ఆ ఓపెన్ ప్లాట్ ఉన్న ఫోర్ ప్లాట్స్ ఉన్న ఏరియా అది కూడా మీకు చూపిస్తాను ఫ్రెండ్స్. అది కూడా చూడండి ఒకసారి మీ ఓన్గా కనుక్కున్నట్టు, అంటే ఇదే ఫ్రెండ్స్ ఇది బెస్ట్ ఫేస్ హౌస్. సో ఇది ఫోర్ ప్లాట్స్ ఉన్న ఏరియా అనమాట, 167 స్క్వేర్ యార్డ్స్ అయితే నాలుగు ప్లాట్స్ అయితే ఉన్నాయన్నమాట ఇక్కడ. సో దానిలో కూడా మీకు నచ్చినట్టుగా కట్టించడానికి కూడా బిల్డర్స్ అయితే ఉన్నారు ఫ్రెండ్స్. సో మీరు ఈ హౌస్ చూస్తే అర్థమవుతుంది ఏ విధంగా ఉందనేది. సో ఇక్కడ మనకి కిచెన్ బ్యాక్ సైడ్ అని చెప్పాను ఫ్రెండ్స్, ఈ కిచెన్ బ్యాక్ సైడ్ ఇది డోరు, ఇది పక్కన మనకి వాషబుల్ ఏరియా అయితే వస్తుందనమాట. సో మీకు చుట్టుపక్కల వాతావరణం కూడా ఏ విధంగా చూపిస్తాను చూడండి అది కూడా. సో మనకి స్టెప్స్ కూడా కంప్లీట్ గ్రానైట్ అయితే వస్తుంది ఫ్రెండ్స్, స్టెప్స్ కూడా కంప్లీట్ గ్రానైట్ వస్తుంది. సో మనకి కంప్లీట్గా ఇళ్ళ మధ్యలో ఈ హౌస్ అయితే ఈ విల్లాస్ అయితే ఉన్నాయి ఫ్రెండ్స్. ఆఫ్టర్ కంప్లీట్ తర్వాత మీరు చూస్తే చాలా సూపర్గా ఉందని మీరే అనుకుంటారు, ఎందుకంటే సో వీళ్ళ కన్స్ట్రక్షన్ కూడా అంత సూపర్గా ఉంటాయి ఫ్రెండ్స్. సో ఇది మనకు టోటల్గా 167 స్క్వేర్ యార్డ్స్లో ఈస్ట్ అండ్ వెస్ట్ ఫేస్లో అయితే అవైలబుల్ ఉన్నాయి, టూ విల్లాస్ రెడీ ఉన్నాయి ఇప్పుడు. సో మీకు నచ్చినట్టుగా ఇంకా ఫోర్ ప్లాట్స్ అయితే ఉన్నాయి ఓపెన్ ప్లాట్స్, నచ్చినట్టుగా మీరు కట్టించుకోవచ్చు. చుట్టుపక్కల కూడా చూడండి ఫ్రెండ్స్, అలా ఇల్లు అయితే ఉన్నాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.